ศรัทธาญาติโยม โยมป้อโยมแม่ ท่านใดตี้จะทำบุญทอดกฐินสามัคคีครั้งนี้ สามารถทำบุญผ่านธนาคารกรุงไทย สาขาแม่โจ้ เลขตี้บัญชี 3750747407 ชื่อบัญชีวัดทุ่งป่าเกร็ด หรือสอบถามตี้เบอร์โทร 0631639950 ขออนุโมทนาบุญกับโยมป้อโยมแม่ตี้ได้สั่งสมบุญญาบารมีในการทำบุญทอดกฐินสามัคคีวัดทุ่งป่าเกร็ดครั้งนี้ หื้อมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ มีทั้งโภคทรัพย์และบริวารทรัพย์ตลอดไป ขออนุโมทนาบุญ ขอเจริญพร บุญรักษา ต่อนี้ไปขอเจิญรับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ เรื่องราวตังโลก โศกตุ๊กข์ตังหลาย ควรปล่อยวางไป อย่าได้ถือมั่น ถือศีลกิ๋นตาน บำเพ็ญเปียรมั่น กู้คืนกู้วันอย่าเว้น งานก็ทำไป ใจ๋อย่าทำเล่น เน้นไปเต๊อะความดี อย่าหวังความสุขว่าเป๋นเศรษฐี ความสุขจะมีตี้ใจ๋เต้าอั้น ตี้ใจ๋เต้าอั้น ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า ผู้ตรัสรู้ชอบได้โดยพระองค์เอง โดยเสียงกล่าวของข้าพเจ้า และขอนอบน้อมยังพระสัทธรรมคำสอน พระอริยสงฆ์สาวกขององค์สมเด็จพระผู้มีพระภาคเจ้า พระองค์นั้น โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร ท่านผู้ฟัง และขอเจริญพร โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่านตี้ติดต๋าม รับฟังธรรมะยามเย็นยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ในนามของคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในการรับความเมตตาธรรมจากท่านอาจารย์พระครูผู้ปิดทองหลังพระ อาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้มีความมุ่งมั่นในการเผยแผ่ ผู้อยู่เบื้องหลังแห่งความสำเร็จของพระสงฆ์ในการเผยแผ่ ถ้าบ่มีท่าน เสียงนี้อาจจะบ่ไปถึงโยมป้อโยมแม่ก็ว่าได้ ทุกสิ่งทุกอย่างมันก็ต้องอาศัยซึ่งกันและกัน ตี้อยู่บนโลกใบนี้ น้ำพึ่งเรือเสือพึ่งป่า ตุ๊เจ้าต้องเปิ้งป้อออกแม่ออกศรัทธา ก็เป๋นตี้อาศัยซึ่งกันและกัน พระสงฆ์อยู่ได้ก็เพราะศรัทธา ศรัทธาอยู่ได้ก็เพราะว่ามีพระสงฆ์เป๋นตี้ปรึกษา เป๋นตี้คู่คิดคู่อ่าน คู่แก้ ต่างๆ นานาเกิดขึ้น วันนี้เฮาก็มาอยู่กับกั๋น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะอู้นานาสาระธรรมหลากหลายเรื่องราว หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น วันนี้ก็จะอู้เกี่ยวกับเรื่อง คนเฮานั้น ซึ่งเรื่องนี้เป๋นสิ่งตี้คนเฮานั้นกระหันกั๋นได้ ถ้าเฮาโผดคน โผดคนกับโผดสัตว์ บางครั้งบางคราวก็เป๋นสิ่งตี้น่ากึ๊ดได้เช่นเดียวกั๋น โผดคนบางครั้งบางคราวอาจจะมากับทำร้ายตนตั๋วของเฮาได้ โผดสัตว์บางชนิดก็จะอาจจะทำร้ายตนได้เช่นเดียวกั๋น แต่ก็มีเรื่องราวต่างๆ นานาตี้เกิดขึ้น โยมป้อโยมแม่ เป๋นสิ่งตี้คนเฮา จะนับว่าคนผู้คนเหล่านี้ตี้เขานั้นมีความหยิ่งจองหองเกิดขึ้น หรือว่ามีความหลงในตั๋วของตั๋วเอง เป๋นสิ่งตี้เกิดขึ้น โยมป้อโยมแม่ก็คงจะผ่านในชีวิตมา ตี้เฮานั้นมีน้ำจิตน้ำใจ๋อบเอื้ออารีต่อเขา ต๋อนสุดท้ายเขาอาจจะมากับทำร้ายตนตั๋วของเฮานั้นก็มี มีตุ๊เจ้าเกยไปกิ๋นก๋วยเตี๋ยว มีร้านค้าร้านนึ่ง เปิ้นก็ได้เขียนกำคมสุภาษิตน่ากึ๊ดเหมือนกั๋น มีเพื่อนเป๋นหมาดีกว่า มีหมาเป๋นเพื่อนดีกว่ามีเพื่อนเป๋นหมาหมา สองกำนี้ก็เป๋นกำตี้น่ากึ๊ดเช่นเดียวกั๋น ก็หมายถึงว่าคนเฮานั้น ถ้าเฮาคบค้าสมาคม บางครั้งก็มีก๋านตี้จะหักหลังกั๋นเกิดขึ้นได้ ถ้าคนตี้บ่มีความกตัญญู คนตี้บ่มีความฮู้คุณ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็จะสังเกตและหันได้ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งพุทธกาล เมื่อพระเทวทัต ซึ่งก็เป๋น ถ้าเฮาอู้ต๋ามภาษาจาวบ้านก็เป๋นว่าลูกผู้ปี้ผู้น้อง กับสมเด็จพระผู้มีพระภาคเจ้า และก็เป๋นสักยวงศ์เช่นเดียวกั๋น โยมป้อโยมแม่ และเฮาก็ลองมาดูสังเกตว่า พระเทวทัตนั้นเข้ามาบวช และก็ได้มีก๋านประพฤติปฏิบัติ ก็ได้มีฤทธิ์ ได้ขั้นฌาน แล้วก็ทำตั๋วเหมือนดังพระผู้มีพระภาคเจ้า คืออยากจะปกครองคณะสงฆ์ด้วยตั๋วของท่านเอง เลยไปขอคณะสงฆ์จากพระผู้มีพระภาคเจ้าว่า ต๋อนนี้ท่านชราแล้ว เราจะทำงานตานท่าน พระพุทธองค์นั้นก็บอกว่า เฮายังมีอัครสาวกเบื้องขวาและเบื้องซ้าย มีทั้งพระสารีบุตรเถระ และพระโมคคัลลเถระ เฮายังบ่ตั้ง ถ้าเฮาอู้ต๋ามภาษาจาวบ้านเฮา เมื่อนั้นพระเทวทัตก็เกิดแห่งความจองหอง ก็คือความอวดดี ตีตนเสมอท่านนั่นเอง เมื่อเราพระภิกษุทั้งหลาย ได้หันกิริยามารยาทของพระเทวทัตตี้อันบ่เปิงบ่เหมาะบ่ควรแล้ว ก็ได้ทูลถามองค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทธองค์นั้นก็ได้ยกเรื่องในอดีตะ ในเรื่องชาดกเกี่ยวกับอดีตชาติของพระพุทธองค์ครั้งตี้เสวย เป๋นโพธิสัตว์ ครั้งเสวยเป๋นแห่งกำว่า สัตว์เดรัจฉาน ก็คือเป๋นราชสีห์กับสุนัขจิ้งจอก ศรัทธาญาติโยมตังหลาย ราชสีห์กับสุนัขจิ้งจอกนี้ ก็เป๋นสิ่งตี้หันได้ว่า ราชสีห์นี้มีเสียงคำราม เสียงดัง และเป๋นเจ้าป่า และเป๋นผู้มีอิทธิพลในป่ามาก ก็จะหันได้ว่า ราชสีห์นี้ก็ได้ล้มยังเนื้อ เช่น ควายป่า งัวป่า สิงสารสัตว์อื่นๆ แต่สุนัขจิ้งจอกนี้ ก็ได้กั๋วแห่งความต๋าย เลยมีความสวามิภักดิ์กับราชสีห์ หรือว่าสิงโต ก็โดยก๋านตี้เป๋นผู้ฮับใจ๊ราชสีห์ เมื่อราชสีห์หันเช่นนั้นแล้วว่าสุนัขจิ้งจอกนั้นมีความจงรักภักดีเข้ามาเป๋นพรรคพวก ราชสีห์จะอาศัยสุนัขจิ้งจอกตั๋วนี้หาเหยื่อหาเนื้อหื้อ สุนัขจิ้งจอกมีความว่องไว ตื่นเจ๊ามาก็ได้ไปผ่อว่าตี้ไหนมีสัตว์พ่อง เพื่อตี้จะลงมาบอกหื้อกับราชสีห์ แล้วก็สุนัขจิ้งจอกนั้น เมื่อราชสีห์กิ๋นเสร็จแล้วก็จะได้กิ๋นแดน กิ๋นเดน ก็คือกิ๋นขี้ซากของราชสีห์นั้น ทำอย่างนี้อยู่เสมอ ต่อไปต่อมาก็เกิดมีความ สุนัขจิ้งจอกนี้ก็เกิดมีความหลงตั๋วเอง ในก๋านตี้ว่าราชสีห์นี้ ถ้าบ่มีเฮาแล้วก็คงจะบ่ได้กิ๋นเนื้อใดๆ ทั้งสิ้น เมื่อหันมีความคิดหลงตั๋วเองประก๋านเช่นนั้น ทีนี้ก็ได้มีความคิดว่า วันนี้เฮาจะใจ๊ราชสีห์ หื้อไปเสียงคำรามไปส่งสัญญาณบอกเฮา แล้วเฮาจะกิ๋นหมู่สัตว์ใหญ่ ราชสีห์ก็ได้ตอบตกลงว่า เออ วันนี้ข้าจะไปผ่อหื้อว่า ตังหมู่เนื้อมีอะหยังพ่อง ตี้มาอยู่ในเขตบริเวณของหมู่เฮา ราชสีห์ก็ได้ขึ้นไปอยู่หน้าผา ก็ได้เสียงคำราม สุนัขจิ้งจอกนี้ก็โลดไป ซึ่งต๋อนนั้นก็มีจ๊างตั๋วนึ่งตกมันจ๊างป่า สุนัขจิ้งจอกนี้ก็หันว่า โอ้ สัตว์ใหญ่ เฮาจะกิ๋นสัตว์ใหญ่ในวันนี้ สุนัขจิ้งจอกหันจ๊างตกมัน ราชสีห์ก็กลับไปนอนตี้ถ้ำ เปื้อจะรอหื้อสุนัขจิ้งจอกนั้นล้มจ๊าง ระหว่างจ๊างกับสุนัขจิ้งจอก มันต่างกั๋น สุนัขจิ้งจอกนั้นก็ได้กระโดดขึ้นไป ก็เถิงเพียงแค่กังขา ก็ได้ขบจ๊าง จ๊างก็ได้สะวึดแข้ง และเอาไปเอามาก็ย่ำหัวสุนัขจิ้งจอกนั้น จ๋นหัวแตกอ่องออไหล เมื่อย่ำสุนัขจิ้งจอก สุนัขจิ้งจอกเสร็จเรียบร้อย จ๊างตกมันนี้ก็ได้เผ่นหนีเข้าป่าไป ราชสีห์ก็ได้เดินมา โอ้ สุนัขจิ้งจอกนี้หลงตั๋วเองเนาะ เจ้านี่หลงตั๋วเอง ว่าจะล้มจ๊างได้ สุดท้ายเพียงแค่อ่องออก็ไหลออกมา โอ้ เป๋นสิ่งตี้บ่น่าเลย เนี่ยละศรัทธาญาติโยมตังหลาย เฮาก็หันได้ว่าบางสิ่งบางอย่าง บางครั้งบางคราวเนี่ย คนเฮามันอาจจะมีความหลงระเริง มีความหลงในอำนาจต่างๆ อย่างเช่น ลูกศิษย์ลูกหา บางครั้งบางคราวก็เป๋นผู้ทรพีต่อครูบาอาจ๋ารย์ ลูกเต้าเข้าปั้นเฮาก็ต๋าม บางครั้งบางคราวเฮาเป๋นคนเลี้ยงเขาใหญ่มา เมื่อเขาเรียนวิชาและความรู้เกิดขึ้น บางครั้งบางคราว เขากลับมาดูถูกป้อแม่ของตั๋วเองว่าเป๋นคนต่ำต้อย คนบ่มีก๋านศึกษา โดยก๋านตี้เขาบ่ได้กึ๊ดว่า ป้อแม่นั้นเป๋นผู้ส่งเสียร่ำเรียน หื้อมีความรู้มีวิชาต่างๆ เขาบ่ได้กึ๊ดในจุดนี้นั่นเอง นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวคนเฮาก็มีความหลงใหลในทรัพย์สินเงินทองอยู่มากมาย เป๋นเหตุก๋ารณ์เต่งซี้หื้อเฮาหันได้ว่า ถ้าบุคคลใดก็ต๋าม ตี้ก๊าขายร่ำรวย โดยก๋านตี้เขาลืมในกำพืชในแห่งความเริ่มต้นของชีวิต คนทุกคนนั้นก็จะต้องเริ่มต้นชีวิตด้วยความยากลำบากเหมือนกั๋นทุกคน บ่มีใผเริ่มต้นตี้จะมาจากความรวยเกิดขึ้น และก็เป๋นสิ่งตี้คนเฮานั้น ก็ ถ้าเฮาหลงใหลในสิ่งนี้แล้ว มันก็จะมีพรรคพวกเข้ามายุแยง และกระทำหื้อเฮานั้นมีความหลงในสังคม ในสังคมแห่งกำว่าเป๋นคนสังคมจั๊นสูงจั๊นก๋าง แต่ผู้คนเฮาตังหลาย ถ้าเฮามีความหลงใหลในสิ่งเหล่านี้ เฮาเกิดมีความประมาทเกิดขึ้น มันก็ก่อหื้อเกิดแห่งความหายนะติดต๋ามมาโดยก๋านตี้เฮาแบบบ่ฮู้ตั๋วนั่นเอง โยมป้อโยมแม่เฮาก็ลองสังเกตความเป๋นวัยรุ่นของละอ่อน เมื่อเขาติดเปื้อนติดฝูง ถ้าวัยรุ่นเขาเป๋นวัยตี้แห่งความใจ๋เลือดร้อนบ่กั๋วต๋าย ต๊าตี๋ต๊าต่อย สุดท้ายแล้ว ติดคุกติดตาราง หรือได้รับบาดเจ็บประก๋านอย่างใดก็ดี โยมป้อโยมแม่เฮาก็ลองมาดูว่า คนตี้จะมาเยี่ยมกับลูกเฮา คนตี้เป๋นเปื้อนกิ๋นเปื้อนต๋ายกั๋นแต๊ๆ มันจะมีสักกี่คน นี่ก็เป๋นสิ่งตี้เฮานั้นก็สังเกตและพิจารณานั้นหันได้ นี่แหละโยมป้อโยมแม่ ในเรื่องนี้ก็หื้อโยมป้อโยมแม่นั้นใจ๊ดุลพินิจพิจารณาหื้อไปเนาะ แล้วก็วันนี้ก็จะอู้กำสอนของคนเมืองของคนเฮา ซึ่งเป๋นกำสอนลูกสอนหลาน ตี้ว่าบ่ดีฮู้ก่อนหมอ บ่ดีซอก่อนปี้ บ่ดีหนีปัญหา บ่ดีตี๋หมาต่อหน้าเจ้า บ่ดีใจ๊คนเฒ่ากว่าตั๋ว บ่ดีไต่กั๋วเล่มเดียว บ่ดีเตียวป่าฮก บ่ดีอู้ลามกในวัด บ่ดีขัดคนเมา เอาวันนี้เอาไว้เก้าข้อก่อนเนาะ เก้าข้อมันยังมีแหมนักเลย โยมป้อโยมแม่ มี 41 ข้อก่อน เอาละ ตี้ตุ๊เจ้า บ่ดีฮู้ก่อนหมอ อันนี้ตุ๊เจ้าก็ปอฮู้ คนเฮานี่บางครั้งบางคราว เวลาไปหาหมอ หมอได้วิเคราะห์ออกมา โอ้ คุณลุง คุณลุงเจ็บต๊องมากา เอายากระเพาะไปกิ๋น บ่ใจ้เจ็บต๊องกระเพาะน่ะหมอ โอ้ แล้วลุงมีอาก๋านอย่างใด มันเจ็บต๊องบี๊ดไงนะ มันมีลม มันลมเป๋นแก๊สยัดขึ้นอกมาเนี่ย นะ ผมตรวจป๊าเป๋นกระเพาะ บ่ใจ้นะหมอ เนี่ย โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่าบางครั้งบางคราว หมอเขาก็จะสอบถาม และเขาหาข้อมูลจากต๋นตั๋วของเฮา แต่บางคนเฮานั้น ฮู้กว่าหมอ ฮู้กว่าหมอ ก็คือฮู้มากเกินไป หมอว่าอย่างอั้นบ่ใจ้ หมอว่าอย่างอี้บ่ใจ้ เนี่ยก็เป๋นสิ่งตี้คนเฮานั้นก็ประสบได้หันได้ บ่ดีซอก่อนปี้ บ่ดีซอก่อนปี้ อันนี้ตุ๊เจ้าต๋ามความเข้าใจ๋ว่ามันบ่เข้ากั๋น บ่ดีซอก่อนปี้ บ่ดีหนีปัญหา พูดเถิงว่าหนีปัญหาในตี้นี้ หมายก็ถือว่าปัญหาบางสิ่งบางอย่าง ตี้เฮาควรจะแก้ไขได้ เฮาก็ควรแก้ สิ่งตี้มันแก้บ่ได้ กึ๊ดนักก็เปล่าประโยชน์ กึ๊ดนักก็จะทำหื้อเครียด กึ๊ดนักเฮาก็บ่ได้อะหยังมันมา อันนี้เฮาก็ควรป่อยไป แต่ตี้มันแก้ได้เฮาก็ควรแก้ ตี๋หมาหื้อผ่อหน้าเจ้า บ่ควรจะตี๋หมาต่อหน้าเจ้า นี่โยมป้อโยมแม่ ก็หมายเถิงกำว่า มีเรื่องนิทานหั้นเรื่องนึ่ง ปู่สอนหลาน ก็คืออุ๊ยสอนหลาน อุ๊ยสอนหลานอายุ 6 ขวบ โดยก๋านตี้ทำโต้ษ หลานได้ไปทำความผิดอะหยัง ได้ไปทำความผิดมา และปู่นั้นก็ได้เอาไม้แส้ฟาดหลานของตั๋วเอง บังเอิญกับป้อของหลาน ก็คือลูกของอุ๊ยเนาะ ป้อหันป้อตั๋วเองฟาดหลาน ฟาดลูกของตั๋วเก่า จ๋นแทบจะร้องไห้ แล้วป้อนั้นก็ได้ออกมาขัดขวาง แล้วก็บอกว่า ป้อ ป้อจะตี๋หลานนี่หยังล้ำบ่เหลือ หลานมันทำความผิดเล็กน้อยบ่ได้ ตี๋หยังมากมาย มันโหดร้ายนี่ อุ๊ยก็บอกว่า ก็ตี๋หลานหื้อสั่งสอน ป้อฮู้ก่อว่าต๋อนตี้ป้อตี๋หลานเนี่ย ผมมีความเจ็บใจ๋ขนาด เอาละป้อ ถ้าป้อตี๋หลาน ผมมีความเจ็บใจ๋ ต่อนี้ไป ผมก็จะตบหน้าผม ปับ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  อุ๊ยก็ว่า โอ้ ลูกจะไปตี๋อั้น ป้อหันก่อว่ามันเจ็บใจ๋ขนาดไหน อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บ่ควรตี๋หมาต่อหน้าเจ้า นี่แหละโยมป้อโยมแม่ ต่อมาก็คือ บ่ดีใจ๊คนเฒ่าเกินกว่าตั๋ว ก็คือหมายเถิงกำว่า เฮาควรฮู้จักกาลเทศะ บางครั้งบางคราว เฮาบ่ฮู้กาลเทศะ บางคนก็ใจ๊ป้อใจ๊แม่ ใจ๊แผวตุ๊เจ้า นี่ก็มี แล้วก็เป๋นสิ่งตี้เฮาจะหันใจ๊แผวครูบาอาจ๋ารย์ของตั๋วเอง มันบ่เปิงบ่ควร เป๋นสิ่งตี้บ่เหมาะสม บ่ดีไต่ขัวเล่มเดียว ถ้าไต่ขัวเล่มเดียวมันก็ตกน้ำ บ่ดีแอ่วป่าฮก บ่ควรตี้จะดีไปตี้ป่ามันฮก เพราะอะหยัง งูเลี้ยวเขี้ยวขอมันนักเนาะ บ่ดีอู้ลามกในวัดในวา บ่ดีอู้เรื่องฮะเรื่องถ้อยในวัดในวา บ่ดี เปิ้นฮ้องว่า บ่ดีขัดคนเมา โยมป้อโยมแม่ เอ๊ะ บ่ดีขัดคนเมาเนี่ยนะ คนขี้เมากับตุ๊เจ้าเนี่ย มันหยังมาเป๋นของกู้กั๋น ตุ๊เจ้าก็บ่ฮู้เหมือนกั๋นนะ ตุ๊เจ้าก็หันว่าคนขี้เหล้าเนี่ย บางครั้งบางคราวบ่ไปตี้ไหนก็มานั่งแวดหวันตุ๊เจ้า ท่านอาจ๋ารย์ครับ ผมอยากจะบวช ท่านอาจ๋ารย์ครับ โอ้ โยม จะมาบวชแต๊กา ผมอยากจะบวชครับ ผมผิดกับลูกกับเมียผม ผมจะบวชแล้วมันต้องมีอะหยังพ่อง ผ ม ขอห่มผ้าเหลืองเลย วันนี้บวชวันนี้ได้เลยก่อครับ โอ้ ใจ๋เย็นๆ โยม ใจ๋เย็นๆ ก๋านบวชบ่ใจ้เรื่องง่าย สมัยบ่าเดี่ยวนี้นะ อั้นก่าครับ ผมจะต้องเยียะอย่างใดพ่อง โอ้ ถ้าโยมมีจิตใจ๋ตั้งมั่น อยากจะบวชก็ไปทำเรื่องตี้สำนักงานพุทธ ไปขออนุญาตในก๋านบวชต่างๆ มีคนยืนยัน แล้วก็มาท่องกำบวชอะหยังหื้อเรียบร้อย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงครับ ผมก็ขอลาปิ๊กไปบ้านไปจอง ต๋อนตี้โขดเมียนี่อยากจะบวช พอเวลาไปบ้านไปจองหายโขดแล้ว บ่บวชสักกำ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นสิ่งตี้ ขี้เหล้ากับตุ๊เจ้าเนี่ย ไอ้หยังมันมาเป๋นของกู้กั๋น บางครั้งบางคราวก็ไปหันเปิ้นว่า จะไปเข้ามาเด้อ เปิ้นก่ำลังทำพิธีอะหยัง ก็เหมือนกับว่าไปท้าเขา บอกว่า เอามาเด้อ เนาะ มาเข้ามาก่อกวน ฮ้ายดีบางครั้งบางคราว เอ้ย ขออย่าไปฟังกำตุ๊เจ้าเต๊อะ ฟังกำเขาเนี่ยก่ะ กิ๋นลาบกู้วันเนี่ย ก็บางครั้งบางคราวก็มีสะปะสะปานเกิดขึ้นเนาะ เอาละ โยมป้อโยมแม่ ทุกสิ่งทุกอย่างในโลกนี้ มันก็มีของแห่งกำว่าคู่ปรับ ตั๋ว เปิ้นฮ้องว่าคนแป๊เนาะ ถ้าเฮาอู้บ้านเฮาตั๋วแป๊ ก็คือคู่ปรับนั่นเอง ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ ในหลักธรรมะคำสอนของพระพุทธองค์ มีธรรมะตี้มันเป๋นคู่ปรับกั๋น ต๋อนตี้พุทธองค์นั้นประทับยังพระเจตวันวิหารในเมืองสาวัตถี พระองค์นั้นได้ตรัสสอนพระราหุล เถิงธรรมตี้เป๋นคู่ปรับกั๋นอยู่หกคู่ตวยกั๋น พระองค์บอกไว้ว่า ราหุล เธอจงเจริญเมตตาภาวนาเถิด เพราะเมื่อเธอเจริญเมตตาภาวนาอยู่ จักละพยาบาท ก็คือความคิดตี้จะแก้แค้นได้ สอง เธอจงเจริญกรุณาภาวนาเถิด เพราะเมื่อเธอเจริญกรุณาภาวนาอยู่ จักละวิหิงสา ก็คือก๋านเบียดเบียนได้ สาม เธอจงเจริญมุทิตาภาวนาเถิด เพราะเมื่อเธอเจริญมุทิตาภาวนาอยู่ จักละอรติ ก็คือความริษยาได้ ประก๋านตี้สี่ เธอจงเจริญอุเบกขาภาวนาเถิด เพราะเมื่อเธอเจริญอุเบกขาภาวนาอยู่ จักละปฏิฆะ ก็คือความขัดใจ๋ได้ ห้า เธอจงเจริญอสุภภาวนาเถิด เพราะเมื่อเธอเจริญอสุภภาวนาอยู่ จักละราคะ คือความยินดีในกามได้ หก เธอจงเจริญอนิจจสัญญาภาวนาเถิด เพราะเมื่อเธอเจริญอนิจจสัญญาภาวนาอยู่ จักละอัสมิมานะ ก็คือก๋านถือตั๋วได้ โยมป้อโยมแม่ ในตี้นี้มีข้อคิดนี้มันอยู่ในแห่งกำว่าพระไตรปิฎก และเฮาก็ลองมาอู้จ๋าเป๋นภาษาตี้เข้าใจ๋ง่าย หื้อกับโยมป้อโยมแม่ แปลไทยให้เป๋นเมืองเนาะ ก๋านตี้เฮากู้ขัดแห่งกำว่าเมตต๋า กับความพยาบาทหรือความแก้แค้นน่ะ ของคนเฮาเนี่ย เป๋นสิ่งตี้คนเฮานั้น ตั๋วกู้ปรับของก๋านเจริญภาวนา ในก๋านเฮาเจริญเมตต๋าภาวนา ก็คือพรหมวิหารสี่เนี่ย โยมป้อโยมแม่ ถ้าเฮาเจริญภาวนาเนี่ย ในความว่าเมตต๋าภาวนาเนี่ย จะทำหื้อคนเฮานั้นละแห่งความพยาบาท ละแห่งความ ซึ่งหมายความว่าความแก้แค้น ตี้มันฝังจิตฝังใจ๋ แค้นฝังหุ่นอย่างนี้เป๋นต้น แค้นฝังหุ่นก็หมายถึงว่ามีความคิดอยู่ตลอดในก๋านเรื่องแก้แค้น ถ้าบุคคลใดก็ต๋ามตี้มีความคิดอาฆาตพยาบาทแก้แค้น ก็จะทำหื้อเฮานั้นมีจิตใจ๋เศร้าหมอง แต่ถ้าเฮาอยากจะแก้แห่งความพยาบาทอาฆาตแค้น เฮาก็จะต้องมีก๋านเจริญเมตต๋าภาวนาเกิดขึ้น เมตต๋าภาวนาก็คือความฮักตี้เฮาจะมีต่อเพื่อนมนุษย์คนรอบข้าง เช่นเดียวกั๋น และสัตว์เดรัจฉานตี้อยู่ใก้ชิดต๋นตั๋วของเฮานั้นเอง ตี้มีลมปราณ ก็ถือว่าเฮานั้นจะปราศจากแห่งกำว่าเจ้ากรรมนายเวรนั้นเอง แต่ถ้าว่าคนเฮานั้นมีความแค้นฝังหุ่น เฮาบ่สามารถตี้จะละแห่งความพยาบาท ความคับแค้น ความแก้แค้นนั้นได้ มันก็จะก่อหื้อเกิดแห่งกำว่าเจ้ากรรมนายเวร ไปเถิงทุกภพทุกชาติ ตราบใดเฮาบ่อโหสิกรรมต่อกั๋นและกั๋น ในก๋านเจริญภาวนาแห่งกำว่าเมตต๋าภาวนา โยมป้อโยมแม่ เฮาก็หันได้ว่า แผ่เมตต๋า อันนี้ก็คือก๋านเจริญภาวนา แห่งกำว่าเมตต๋าภาวนาได้เช่นเดียวกั๋น เมื่อเฮาแผ่ไปในกุศลตี้เฮาได้กระทำมา เฮาจะเป๋นก๋านไหว้พระสวดมนต์ทำสมาธิ หรือว่าเฮาได้บริจาคตาน หรือว่าเฮาได้รักษาศีล หรือว่าเฮาได้เจริญภาวนา ก็จะทำหื้อเฮานั้นมีตี้เฮาได้แผ่บุญกุศล บ่ฮู้ว่ากี่ภพกี่ชาติย้อนหลัง เฮาก็ว่ากั๋นไป จะได้มีกรรมมีเวรต่อกั๋นและกั๋น จะได้มีความพยาบาท จะได้มีความเบียดเบียน จะได้มีความทุกข์ ขอหื้อมีแต่ความสุขก๋ายสุขใจ๋ ขอบุญกุศลนี้ไปเถิงยังเจ้ากรรมนายเวรเทพเทวัญ ขอหื้อต้านมีความสุขตลอดไป และขออโหสิกรรม ในสิ่งตี้ข้าพเจ้าได้กระทำมาในอดีตชาติ ทั้งต่อหน้าและลับหลัง ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ก็ขออโหสิกรรมต่อกั๋นและกั๋น โยมป้อโยมแม่ อันนี้ก็ มันก็อยู่ตี้ก๋านบริหารกำอู้กำจ๋าของเฮานั่นแหละ เฮาก็บ่ ถ้าเฮาว่าภาษาบาลีบ่ได้ เฮาก็ว่ากำอู้กำจ๋าของเฮานั่นแหละ ขอหื้อมันมาจากแห่งความจริงใจ๋ ก็จะทำหื้อเฮานั้นจะบ่มีศัตรูเกิดขึ้น ประก๋านตี้สองคือก๋านเจริญภาวนาแห่งกำว่ากรุณา ก็คือความสงสารในตั๋วนี้ ก็คือละแห่งความเบียดเบียน ก็คือละวิหิงสา ความเบียดเบียน โยมป้อโยมแม่ ตั๋วนี้ก็เป๋นตั๋วแห่งกำว่า ก๋านตี้เฮามีความสงสาร เฮาหันคนตกตุ๊กข์ได้ยาก คนได้รับความลำบาก คนบ่มีตี้อยู่ คนบ่มีตี้อาศัย เฮาก็ควรจะกระทำ แล้วเขามีตี้อยู่อาศัย ด้วยความสงสาร และตลอดจ๋นเถิงบางครั้งบางคราวมีสัตว์เดรัจฉาน สัตว์แสนรู้ได้รับความบาดเจ็บขึ้นมา เฮาก็ได้จ้วยเหลือ ก็ถือว่าเฮานั้นก็ได้ทำบุญกุศล ได้ทำบุญกุศลในความสงสารและเอ็นดู หื้อเขานั้นมีความแคล้วคลาดปลอดภัย หื้อเขามีชีวิตตี้ดีเกิดขึ้น นี่แหละโยมป้อโยมแม่ มันก็ละแห่งความเบียดเบียน แต่บุคคลใดก็ต๋ามตี้เบียดเบียนสัตว์ จะเป๋นสัตว์ใหญ่ สัตว์น้อยในตี้นี้ก็คือ ด้วยความบ่ตั้งใจ๋ อย่างเช่น เฮาหันงู เฮาเดินผ่านและเฮาหันงู เฮาก็บ่ฮู้ว่าเป๋นงูอะหยัง แต่ในจิตใต้สำนึกของเฮาว่าเป๋นงูพิษ เป๋นอสรพิษ เป๋นงูเห่า แต๊ตี้จริงเปิ้นก็เดินผ่านมา ถ้าเฮาไปเบียดเบียน เฮาบุบ ซอบไม้มาบุบเหีย โดยก๋านตี้ว่าเฮากั๋วเป๋นงูเห่า ถ้าว่าต่างคนต่างไป เปิ้นก็ไป เฮาก็ไป มันก็บ่มีปัญหาซึ่งกั๋นและกั๋น อย่างเฮาเช่นโยมป้อโยมแม่ อย่างเช่นเฮาหันเป๋นต่อเป๋นแตนอะหยังก็ต๋าม ถ้าว่าต่างคนต่างอยู่ ต่างคนก็ต่างบ่ทำร้ายซึ่งกั๋นและกั๋น มันก็อยู่กั๋นได้อยู่ นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ ต่อมาก็คือก๋านเจริญมุทิตาภาวนา เมื่อเฮาเจริญแล้ว เฮาจะละแห่งกำว่าอารติ ซึ่งแปลว่าความริษยา ก็คือความแสดงความยินดี เมื่อเฮาหันบุคคลอื่นนั้นเขาได้ดิบได้ดี เฮาหันเมื่อเขาตกตุ๊กข์ได้ยาก และเฮาได้จ้วยเขา อย่างเช่นเฮาหันลูกคนจ๋นมีฐานะบ่ร่ำบ่รวย และละอ่อนนั้นอยากเรียน เมื่อเฮามีจิตใจ๋ตี้ส่งเสียเขาเล่าเรียน ก็ถือว่าเฮานั้นมีจิตใจ๋แห่งความมุทิตาเกิดขึ้น เมื่อเขาประสบผลสำเร็จในก๋านเล่าเรียน และเฮามีความแสดงความยินดีเกิดขึ้น และเขานั้นก็จะมีแห่งความว่ากตัญญูและรู้คุณของท่าน นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า มันกำจัดเสียซึ่งความริษยา หัวข้อต่อมานั้นก็คือก๋านตี้คนเฮาเจริญอุเบกขา กำว่าอุเบกขาในตี้นี้ เจริญอุเบกขาภาวนาเนี่ย อุเบกขาในตี้นี้ก็คือวางจิตใจ๋ของเฮานั้นเป๋นก๋างๆ บ่ใจ้ว่าอุเบกขาวางเฉย บ่เอาก๋าน บ่เอางาน บ่เอาอะหยังสักอย่าง บ่คอยตี้จะแก้ปัญหาอะหยังสักอย่าง อุเบกขาภาวนาในตี้นี้ก็คือ ในก๋านตี้เฮานั้นถอยออกมาและตั้งสติและมีความคิดว่าเฮาจ้วยได้หรือไม่ อย่างนี้เป๋นต้น ก็คือ เมื่อเฮาเจริญอุเบกขาภาวนานี้ มันจะละกำว่าปฏิฆะ ก็คือความขัดข้องหมองใจ๋ในจิตใจ๋ของเฮานั้นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหัน และหันได้ว่า ก๋านตี้อะหยังก็ต๋าม บางครั้งบางคราว อย่างเช่น เปิ้นยกมือกั๋น เปิ้นยกมือกั๋นหมด แต่มีสี่ห้าคนตี้บ่ยกมือ ก็คือเป๋นคนตี้มีความขัดใจ๋ บ่ตรงใจ๋ ก็คือเปิ้นอู้น่ะจ๋าในก๋านตี้มีเหตุผลและเข้าใจ๋ แต่ตั๋วเองนั้นเกิดแห่งความคิดเห็นในความขัดข้องหมองใจ๋ มีความคับแค้นใจ๋ เปิ้นอู้ดี เฮาก็ว่าเปิ้นอู้ฮ้ายอยู่ นี่ก็คือเป๋นสิ่งตี้ขัดข้องหมองใจ๋ แต่ถ้าว่าเฮานั้นเป๋นคนตี้มีความว่าอุเบกขา ผ่อพิจารณาดูต๋ามเหตุผล และเฮาก็จะถือว่าเฮากำจัดเสียซึ่งความขัดใจ๋ของเฮานั้นได้ ต่อมา พุทธองค์บอกว่า เธอจงเจริญอสุภภาวนา เมื่อเธอเจริญอสุภภาวนาจักละราคะ ราคะก็คือความกำหนัด หรือว่าความยินดีในกาม ความกำหนัดในความยินดีในกาม ก็คือสิ่งตี้เข้ามากระทบยังอายตนะภายในอายตนะประสาท ตา หู จมูก ลิ้น ก๋าย ใจ๋ของเฮานั้นเอง เฮาจะหันได้ว่า บางครั้งบางคราว อย่างเช่น เฮาหันรูปผู้ ป๋นสาวงดงาม สาวแรกเริ่ม แห่งความว่าเป๋นวัยรุ่น ก็เหมือนดอกตี้ก็เริ่มจะรังจะผลิบาน พอนานๆ ไป มันก็เริ่มเบ่งบาน เมื่อเริ่มเบ่งบานก็จะเริ่มตี้จะโรยรา ถ้าเฮาหันประก๋านเช่นนี้ ตลอดจ๋นเถิงว่า เฮาหันร่างก๋ายมนุษย์ของคนเฮา สุดท้ายมันก็เป๋นสิ่งตี้บ่น่าดูบ่น่ามอง เป๋นสิ่งตี้มีความเน่าเปื่อย มีแต่สิ่งสกปรกต่างๆ นานาเกิดขึ้น ต่อมาก็คือประก๋านตี้หกก็คือ พระพุทธองค์บอกว่า เธอจงเจริญอนิจจสัญญาภาวนา อนิจจสัญญาภาวนาก็คือ ก๋านตี้เฮาจักละอมิตรมานะ ก็คือก๋านถือตั๋ว คืออนิจจสัญญาคือความถือตั๋ว เฮาละก๋านถือตั๋ว หื้อเฮามองทุกสิ่งทุกอย่างว่า ทุกสิ่งทุกอย่าง มันบ่เที่ยงแท้และไม่แน่นอน ถ้าเฮามีความถือตั๋วยึดมั่นถือมั่น มันก็ก่อหื้อเกิดแห่งความเสียใจ๋ในเกิดขึ้นในภายหลังเมื่อเวลามันเสื่อมไป หรือว่ามันสิ้นไป และเฮาจะทำใจ๋ลำบากนั่นเอง เอาละ โยมป้อโยมแม่ก็ได้อู้จ๋ามาพอสมควร วันนี้ ตุ๊เจ้า มีกำอู้กำว่า บ่ดีหาวก๋างหมู่ โยมป้อโยมแม่ต้านใดตี้ฮู้กำบ่าเก่า มันหมายเถิงกำว่าอะหยังใดพ่อง บ่ดีหาวก๋างหมู่ ก็ต๋อนนี้ก็โทรศัพท์เข้ามาได้เนาะ 063-163-9950 วันพรุ่งนี้ก็อยู่ตวยกั๋น หาวันนึ่งเนาะ โยมป้อโยมแม่ โทรเข้ามาได้เด้อ 063-163-9950 โทรเข้ามาได้ 063-16